มื้อนี้ก็เข้าครัวกันอีกตามเคยจ้าพี่น้อง สิพาทุกคนไปเฮ็ดเมนูผัดกะเพราหมูสับใส่หน่อไม้แบบแซ่บๆ ยั่วๆ ไปเบิ่งวิธีเฮ็ดกันเลย วัตถุดิบหลักๆ ที่ต้องมีเลยก็คือหมูสับแล้วก็หน่อไม้ต้มเนาะ เพราะว่าเฮาสิบ่ใส่หน่อไม้ดองเด้ หน่อไม้นี่ต้องใส่หน่อไม้ต้มเท่านั้น อุปกรณ์ต่อมาก็สิเป็นพวกหัวหอม พริก กระเทียม ใบกะเพรานี่ห้ามขาดเลย อุปกรณ์เฮาก็เตรียมไว้แล้วเรียบร้อย เริ่มแรกเฮาก็สิเอาพริกกระเทียมลงไปตำให้มันมุ่นให้มันละเอียดซะก่อน ตำให้มันมุ่นประมาณส่ำนี้ก็น่าสิใช้ได้แล้วล่ะพี่น้อง ไป บัดนี้ไปตั้งหม้อกระทะขึ้น เทน้ำมันลงไป น้ำมันในกระทะฮ้อนดีแล้วก็สิใส่พริกกระเทียมที่เฮาตำไว้นั้นลงไปคน จักให้มันมีกลิ่นหอมๆ แหน่จักหน่อยหนึ่ง ก็สิใส่หมูสับนี่ลงไปเลย ผัดจนกว่าหมูมันสิสุก เฮาจั่งใส่หอมหัวใหญ่นั่นลงไป ใส่หอมหัวใหญ่ลงไปแล้วก็คนๆๆ ให้หอมหัวใหญ่มันสลดได้ที่แหน่จักหน่อยหนึ่ง ก็รู้สึกว่ามันอยากแห้งแหน่อยู่เด้ ก็เลยเอาน้ำมาเติมแหน่จักหน่อยหนึ่งเนาะ เพื่อบ่ให้มันแห้งจนเกินไป พอเติมน้ำลงไปแล้ว บาดนี้ก็สิใส่หน่อไม้ต่อลงไปเลย คนๆๆ ให้ทุกอย่างมันเข้ากันแหน่จักเล็กน้อย ก็สิมาปรุงรสกันต่อ เครื่องปรุงก็สิมีรสดี น้ำปลา ชูรส ซอสฝาเขียว ซีอิ๊วขาว แล้วก็ซอสหอย น้ำตาล หรือผู้ใดอยากใส่ซีอิ๊วดำก็สามารถใส่ได้เด้อทุกคน แต่ว่าในคลิปนี้บ่ได้ใส่ เพราะว่าบ่ได้ซื้อมาไว้เนาะ ก็ใส่ซอสตามที่มีเลย คันเฮาใส่ซีอิ๊วดำ เฮาก็สิได้สีสันหน้าตาที่น่ากินแฮงกว่านี้ แต่ส่ำนี้ก็แซ่บแล้วละ ขอแต่ว่าใส่ชูรสหลายๆ เอา คนส่วนผสมทุกอย่างให้เข้ากันดีแล้ว บัดนี้ก็สิมาชิมรสชาติเบิ่งเด้ รสชาติมื้อนี้ก็สิออกมาประมาณหวานๆ นัวๆ แหน่ก็โอเคเลยล่ะ มักพอดีรสชาตินี่ ขั้นตอนสุดท้ายใส่ใบกะเพราลงไปแบบจุกๆ แต่ก็บ่จุกปานใดดอก เพราะว่าขี้คร้านเก็บเนาะ ใส่ส่ำนี้ก็หอมแล้วละ หน้าตาก็สิออกมาประมาณนี้ล่ะพี่น้อง เมนูผัดกะเพราหมูสับใส่หน่อไม้ เป็นจั่งใด เป็นตากินบ่ มาเด้อ มากินนำกันจ้า